경매 더 이상 미루지 마세요. 부자가 경매를 하는 것이 아니라 경매를 하면 부자가 되는 것입니다. 안 팔리는 부동산은 없다. 옥션통입니다. 오늘은 경기도 양평에 위치한 단독주택을 보여드리려고 합니다. 최초 금액에서 49%까지 떨어진 이번 단독주택은 실제 저희 옥션통 회원님께서 이 물건에 대해 궁금해하셔서 영상을 준비했고요. 주택의 규모와 가격이 상당히 좋아서 소개해드립니다. 그리고 한 가지, 옥션통에서 진행하는 파격적인 이벤트도 있으니 영상 끝까지 시청해주세요. 저희 옥션통은 부동산 경매를 모르시는 분이라도 경매를 참여하지 않더라도 그냥 보다 보면 부동산 경매를 자연스럽게 알아가실 수 있도록 정보를 전달해드리고 있습니다. 구독과 좋아요를 눌러주세요. 경매에 필요한 기본 지식과 경매 물건에 대한 정보를 받아보실 수 있습니다. 그럼 이제 해당 물건에 대해 본격적으로 파헤쳐 보겠습니다. 가시죠. 오늘은 로드뷰와 감정평가서에 있는 사진으로 임장 영상을 대체하겠습니다. 물건지 북쪽에서 바라본 모습입니다. 법원 경매 정보는 옥션통. 물건지와 붙어있는 도로의 폭은 약 4에서 5m 정도 되고요. 정면에 보이는 1층짜리 건물은 창고입니다. 동쪽에서 바라본 물건지 모습입니다. 물건지 건물은 2층으로 되어 있고요. 앞에 컨테이너가 하나 보이네요. 해당 컨테이너도 매각에 포함되어 있습니다. 물건지 건물 남쪽으로는 이렇게 벽돌 블럭이 깔려 있고요. 주차는 넉넉하게 6대 이상 할 수 있을 것으로 보여집니다. 감정평가서 사진도 보시겠습니다. 마당이 굉장히 넓습니다. 마당 방향으로는 나무 데크도 되어 있고요. 2층에 벽난로 굴뚝도 보입니다. 그 옆으로는 태양광 발전 시설도 보이네요. 물건지 남쪽에서 바라본 모습이고요. 남쪽으로는 햇살이 잘 들어오도록 큰 창이 있습니다. 물건지 모습은 여기까지 보시겠습니다. 이제 지도를 통해 정확한 위치를 보시겠습니다. 파란색이 물건지 위치고요. 물건지 남서쪽으로는 경기도 광주가 있고요. 동쪽으로는 양평군이 있습니다. 양평군까지의 직선거리는 약 8km 정도 되고요. 차량으로 이동 시 약 15분 정도 소요됩니다. 고속도로를 보시면 동쪽으로 중부내륙 고속도로가 있고요. 양평 IC와 남 양평 IC가 가까이 있습니다. 두 군데 모두 직선거리로는 6km 정도 되고요. 차량으로 이동 시 약 10분 정도 소요됩니다. 물건지에서 가장 가까운 면사무소는 강하 면사무소고요. 직선거리로 2km, 차량으로 5분 정도면 접근이 가능합니다. 생활 편의시설은 이쪽을 이용하시면 되겠습니다. 그리고 북쪽으로 남한강이 흐르고 있는 것을 볼 수 있습니다. 남한강까지는 직선거리로 약 1.5km 정도밖에 되지 않아 도보로도 접근이 가능합니다. 물건지는 강하 1로 2차선 도로에서 약 180m 정도만 들어가면 위치해 있고요. 정남향에 가까운 남서향으로 지어졌습니다. 지금부터 본건의 내역을 보시겠습니다. 경매번호 2023 타경 300911입니다. 수원지방법원 여주지원 물건이고요. 매각기일은 2024년 1월 24일이고요. 오전 10시까지 경매 법정으로 가시면 되겠습니다. 물건의 감정평가 금액은 4억 1,309만 5,700원이고요. 현재는 2회 유찰되어 감정가의 49%인 2억 241만 7천원까지 떨어졌습니다. 입찰 보증금은 최저 매각 금액의 10%인 2024만 1,700원입니다. 현재 금액에서 한 번 더 유찰될 경우 최저 매각 금액에서 30% 하락된 1억 4천만 원대로 떨어지게 되니 참고하시면 되겠습니다. 저희 옥션통에서 경매 입찰 도움 서비스를 진행합니다. 마음에 드는 물건이 있으신데 경매를 해본 적이 없어 경매가 두려우신 분들을 위해서 함께 경매 법정으로 가서 경매 입찰을 도와드립니다. 경매 입찰 도움 서비스를 원하시면 옥션통 대표번호로 연락주세요. 이어서 토지와 건물 현황을 보시겠습니다. 감정일자는 2023년 3월 24일이고요. 토지의 지목은 대지와 도로, 용도지역지구는 농업진흥구역, 농림지역입니다. 이 부분은 꼭 기억하셔야 할 아주 중요한 내용이 있습니다. 현재 이 경우에는 경매로 매수는 가능하지만 이후에 임대나 매매를 할 때는 농지법 행위 제한 규정에 따라 농업인에게만 임대나 매매가 가능하니 꼭 참고하시길 바랍니다. 토지 면적 대지 196평, 도로 3.6평, 총 199.65평이고요.
감정평가 금액은 2억 2,818만원입니다. 건물은 단독주택 1층 39.85평, 단독주택 2층 20.29평, 창고 13.61평, 총 73.75평이고요. 감정평가 금액은 1억 8,119만 5,700원입니다. 건물의 사용승인일은 2009년 3월 2일입니다. 제시의 건물은 비가림막 기역 2.72평, 비가림막 니은 6.05평, 창고 컨테이너 디귿 5.44평, 총 14.22평이고요. 감정평가 금액은 372만원입니다. 제시의 건물은 건축물 대장상에 없는 건물을 뜻하는 거고요. 전부 매각에 포함되어 있습니다. 저희 옥션 통해서 새해에는 경매를 부담없이 시작하고 공부하실 수 있도록 84% 물가 안정 특가 할인 이벤트를 합니다. 한 달에 만원도 안 되는 금액 9,900원으로 경매를 시작해보세요. 이벤트 기간은 1월 3일부터 진행하고요. 한시적 이벤트이기 때문에 예고 없이 종료합니다. 회원 가입 시 10일 무료는 그대로이고요. 유료 회원님들께는 권리 분석을 도와드립니다. 이번 기회를 놓치지 마세요. 지금 바로 옥션 통해 가입하세요. 바로 임차인 현황을 보시겠습니다. 주거 임차인이 있는 것으로 보여지고요. 주거 임차인의 전입일자는 2018년 4월 25일입니다. 말소 기준일이 2016년 9월 9일로 임차인의 전입일자보다 빠르기 때문에 임차인은 낙찰자에게 대항력이 없습니다. 이어서 등기부 현황을 보시겠습니다. 말소 기준일은 근저당 설정 날짜인 2016년 9월 9일로 되어 있고요. 이 날짜가 최선순위 설정 일자가 됩니다. 낙찰을 받게 되면 말소 기준일 이후 모든 등기는 말소됩니다. 다음으로는 감정평가서의 건물 내역을 보시겠습니다. 건물의 구조는 벽돌 구조, 경사 슬라브 지붕 2층 건물이고요. 외벽은 치장 벽돌 쌓기, 내벽은 벽지도배 및 인테리어 마감, 일부 타일 붙임 등으로 되어 있습니다. 창호는 PVC 샤시, 이중 창호로 되어 있고요. 창고의 경우는 외벽은 판넬 붙임 등, 내벽은 PVC 샤시 창호 등으로 되어 있습니다. 이용 상태를 보시면 주택은 방 4개, 욕실 3개, 거실과 주방, 식당, 현관, 테라스 등으로 되어 있고요. 다른 하나는 창고로 이용 중입니다. 설비 내역으로는 급수 및 배수 설비, 위생 설비, 개별 난방 설비, 벽난로 설비, 태양광 발전 설비 등을 갖추고 있습니다. 부합물 및 종물에 보시면 태양광 발전 설비와 벽난로 설비 등은 건물에 포함하여 감정평가하였다고 나옵니다. 이어서 도면을 보시겠습니다. 아래쪽이 1층 도면입니다. 현관을 들어서면 거실과 주방, 식당이 있고요. 방 2개가 있습니다. 거실에서 이어지는 욕실 1개와 방에서 이어지는 욕실 1개, 총 2개 욕실이 있고요. 집안의 계단을 따라 2층으로 올라가면 작은 방 1개와 큰 방 1개가 있습니다. 큰 방에서는 욕실과 이어져 있고요. 넓은 테라스도 보이네요. 이어서 간단하게 가격 분석을 해보겠습니다. 감정평가 금액에서 49%인 2억 241만 7천원까지 떨어진 물건이기 때문에 가격적으로는 매우 좋습니다. 토지의 감정가만 보더라도 약 2억 3천만원인데요. 땅 살 가격이면 단독주택과 창고를 무료로 얻는다고 생각해 볼 수도 있겠네요. 경기도 양평에 이 정도 규모의 대지와 단독주택을 2억대에 구매할 수 있다는 건 정말 귀한 일입니다. 1등급이라고 봐도 되겠습니다. 마지막으로 매각물건 명세서를 보면서 법원에서 권리 분석한 내용을 보시겠습니다. 저희 옥션통 물건 페이지에 보시면 물건 페이지만 보셔도 권리 분석이 충분히 되도록 토지 건물 현황 바로 아래쪽에 매각물건 명세서를 똑같이 정리해 놓은 내용이 있습니다. 매각물건 명세서가 익숙하신 분들은 이 부분을 참고하시면 권리 분석하시는데 더 빠르게 보실 수 있습니다. 법원 경매 정보는 옥션통. 수원지방법원 여주지역 물건이고요. 경매번호 2023 타경 300911입니다. 최선순위 설정 일자는 2016년 9월 9일이고요. 조사된 임차 내역은 말소 기준일보다 전입일자가 느린 대항력 없는 임차인이 있습니다. 등기된 부동산에 관한 권리 또는 가처분으로 매각으로 그 효력이 소멸되지 아니하는 것, 해당 사항 없습니다. 매각에 따라 설정되는 것으로 보는 지상권의 개요, 해당 사항 없습니다. 비고란을 보시면 일괄 매각, 제시의 건물 포함이라고 되어 있고요. 목록 1, 토지 지상에 제시의 컨테이너 1개동, 제시의 수목 4그루, 제시의 데크, 제시의 태양광 패널 등이 소재한다라는 내용이 있고요. 목록 1, 토지에 설치된 목재 데크, 자연석, 석축 및 벽돌 바닥 포장, 메쉬 펜스, 소나무 등 각종 조경수 및 화목류 조경석 등은 토지에 포함하여 평가되었고, 목록 2, 건물에 설치된 태양광 발전 설비,
벽난로 등은 건물의 부합물 및 종물로서 건물에 포함하여 평가하였다고 기재되어 있습니다. 모두 경매 매각에 포함된다는 내용입니다. 매각 물건 명세서상 하자 없는 물건으로 확인됩니다. 이것으로 이번 물건지에 대한 설명을 마무리하겠습니다. 해당 경매 물건에 관심을 가지는 분들이라면 부동산 경매에 대해서 정말 아무것도 모르시는 분이라도 최대한 이해하기 쉽도록 소개해드렸습니다. 영상을 보시면서 궁금한 부분이 있으셨다면 댓글 남겨주시고 오늘 정보가 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.